আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমরা এখন শপিংও বারইছি আমার দুইও ছেলেরে লইয়া। ছোটজন আছইন আর মাইজমজন। একবারে নাক মুখ হকলতা ঢাকিয়া রাখিয়া বারইছি। এই মুহূর্তে যাইমু আমরা ইস্ট হাম। ছোটজনরে লইয়া, দুইজনরে লইয়া বারইছি একটু আটার উদ্দেশ্যে। আর থুড়া শপিংও করমু, কারণ long time lockdown থাকায় আর সাথে সাথে স্কুল বন্ধ থাকায় আমরা বাচ্চাইন একবারে বারইতা পাররা না, চলাফিরা অর না তারার একবারেউ। সারাদিন গেম খেলাত আছে আর মোবাইল কিতা tablet, laptop, computer লইয়া আছইন। এর লাগি চিন্তা করলাম যে একটু দুইজনরে লইয়া বারই। তো আসলে দুইজনরে সুইটর আর কিতার ড্রিঙ্কর আশ্বাস দিয়া লইয়া বারইছি, মানে আটি আটি যাইমু একবার ইস্ট হাম পর্যন্ত। যতক্ষণ দূর যাও যদি, তে সুইট খাওয়াইমু, ড্রিঙ্ক খাওয়াইমু। তো দুইজন রাজি অইয়া চলছইন, এখন আটাত আছইন দুইজন আমার লগে। আর আমরা দেখি এই মুহূর্তে ইস্ট হাম যাইরাম, আপনারারে থুড়া শপিং করমু, কিছু দেখাইমুনে। আর কিতা না করি না করি কিছু দেখাইমু, দেখতে থাকউক্কা, এনজয় করউক্কা। বাচ্চাইন্তে দেখরা আটরা, দুইজনে আটি আটি আইরা। আর শপিং সেন্টার দিকে কিছু। এটা লেখা ইস্ট হাম যাইরাম আমরা, ইস্ট হাম যাওয়ার পথে আছি। রাস্তার দুনো সাইডে শপ আছে। অউ যে একটা চুল কাটার শপ দেখরা, সাইদ সেলুন। ওটার মাঝে আমি সকল সময় চুল ফালাই। তারা আছইন অনো। তারা আছইন, একটু আমারে হেলো কইলা। আর গরম কিন্তু আজকে খুব বেশি গরম। যে গরম রে আমরা আজকে 35, 36 মারে। তো ই গরমো আসলে লন্ডন 35ও, 36ও বা 30 প্লাস অইলেও লন্ডন খুব হার্ড অই যায় আমরার লাগি। তো ই গরমো আপনারা দেখবা যে ইস্ট হাম কে যায় সময় যাইমু, মানুষে দেখবা খালি বারইয়া আটরা, ঘরো বইতা পারে না মানুষ, কারণ খুব বেশি গরম লাগে, এর লাগি ঘরো বইতা পারে না। শপিং সেন্টার কিছু দেখাইলে আপনারা দেখিলাউক্কা। এটা অইলো গিয়া আমরার stationery shop. মোটরসাইকেলও আছে, ইটা দি ডেলিভারি দেইন, delivery motorcycle. আর মোটরসাইকেল বিশেষ করি লন্ডন বেশি চালান যায় না, কারণ অইলো গিয়া ঠান্ডা, ঠান্ডা খুব বেশি থাকে। ঠান্ডার লাগি কাপড় লাগাইতে লাগাইতে খুলতে খুলতে হেরান অই যিবা। এর লাগি খালি সামারো কিছু মোটরসাইকেল চালাইন, আর নাইলে চালাইতে কম অয়। আর আমরা ইনশাল্লাহ ইস্ট হাম যাই, আর ইস্ট হাম গিয়া বাদ বাকি দেখাইমু আপনারারে কিতা অইরো না অইরো আপনারারে। ওটা অইলো গিয়া একটা মসজিদ, খুব সুন্দর এবং খুব বড় মসজিদ। এরা দেখতা পাররা, খুব বড় মসজিদ। বাহ, আজকে ফ্রাইডে। হ্যাঁ, ওয়েট। বাস যাইরো, আমরা রাস্তার সাইডে খাড়া আছি। ডাবল ডেকার বাস, সিঙ্গেল ডেকার বাস, সকলতা দেখিলিলা একটু। দোকান আছে, আমি থুড়া পান লইমু এখন। সুইট পান কয় ইটারে। থুড়া সুইট পান। कोई है भाई? नहीं है? किधर गया? পানের শপর এন কই গেছইন গি? তে বাদে যাইতে সময় লইমুনে, ইনশাল্লাহ। খুব বেশি গরম লাগের। এই মুহূর্তে আমরা থুড়া সুইট লইমু, ড্রিঙ্ক লইমু, বাচ্চাইন্তর লাগি। আমিও ড্রিঙ্ক এটা খাইমু। খুব বেশি গরম লাগে। তো আমরা দেখি একটা ড্রিঙ্কর দোকান পাইনি, পাইলে একটা ড্রিঙ্ক লইয়া খাইমু। থুড়া ড্রিঙ্ক লওয়া অইবো, থুড়া ড্রিঙ্ক লইলে। দেখি আমরা ওলা ড্রিঙ্ক, কিতা ড্রিঙ্ক লওয়া যায়? কিতা ড্রিঙ্ক লইতায়? লও দে, যেটা ভালা ভালা লইলাও। খুব বেশি গরম। ডাবর পানি আছে নি, ডাবর পানি? নাইলর পানি? Coconut water, coconut water. ইটা ড্রিঙ্ক নি? চাচা, ইটা ড্রিঙ্ক নি? ইটা ড্রিঙ্ক? না, অনো। ডাবর পানি নাই? হাসান কিতা দিতে? লইছো নি? তাহলে ডাবর পানি পাইলাম না, তো কিতা করি দাও? দেখি। ডাবর পানি নাই, coconut. Coconut, coconut. আমরা তিনজনে ড্রিঙ্ক তিনটা লইলাম, ডাবর পানি না পাইয়া লইলাম একটা সেভেন আপ। এবারে সেভেন আপ পাইমু, বাইচ্চাইন্তে লইছে ড্রিঙ্ক দুইটা, তারা লইয়া খাইরো। কারণ বেশি হর তো, এই গরমর মাঝে কিতা করা যায় আর, ড্রিঙ্ক ছাড়া কোনো পথ নাই। আমরা ইস্টাম আইছি এখন, ইস্টাম টাউন সেন্টার, এটা হলো গিয়া লিডল। আর ও হামাই দিলাম আমরা ইস্টাম টাউন সেন্টারও। টাউন সেন্টারও গিয়া আমি আইছলাম আসলে চুলও ফালাইতাম, নমাজরও টাইম অই যার। দেখি কোনটা কোনখানো করতাম পারি। বাইচ্চাইন্তরে থুড়া কিছু লইয়া দিমু। পুরা আতো ধরি আনো। দেখো, ইস্টাম আইছি আমরা এখন। ইস্টাম shopping shop, chicken. পাউন্ডি শপ, বড় বড় পাউন্ডি shop, burger bank, HSBC. বাইচ্চাইন্তর লইছি এখন। আর আরেকটা যেটা ওটা বাদে আরেকটা লইছি। গরমর লাগি 43 সাইজ জুতা, 9.99 অইছে। আরাম আছে, মসজিদো উসজিদো লইয়া যাওয়া যাইব। জুতা আরো জোড়া লইলাম, এটা মাছ মারার লাগিয়া। জুতা আরো জোড়া লইলাম সপ্তাহে। এখন বউয়ে অর্ডার দিছইন একটা ফ্যান লইতাম। দেখি একটা ফ্যান লইলাই। পুরান বাদ গিয়া একটা ফ্যান পাই দেখি। একটা ফ্যান লাগে, ফ্যান লাগে, ফ্যান কোন আছে বে? এদিকে পাইবো নি? চুল ফালাইলাম, হেয়ার কাট করলাম, দাড়ি ফালাইলাম, চুল দাড়ি কাটলাম। কিলা লাগে? খুব সুন্দর লাগে না? আলহামদুলিল্লাহ। হাসানে লুকালুকি করের, টু মাচ লুকালুকি করে। চায় না, এই তো লোক দুইজন আছইন লগে এখনো পর্যন্ত। মানে একটা ফ্যান লইতাম, দেখি ফ্যানর দাম কত? 14.99। 14.99 আছে, একটু বড়টা, 12 ইঞ্চি ডেস্ক, এটা হইল গিয়া 13.99, স্মল সাইজ 10.99। তে আমরা ইনশাল্লাহ 14.99 12 ডেস্ক ওটা লই লইমু। এখানে 14.99, এখানে 13.99, same, look, same one, লেকিন প্রাইস দুইটা। তো আমরা লই লইমু একটা, ওরা লইব 13.99, 14 পাউন্ড। ওকে, আমরা ইনশাল্লাহ শপিং করে আছি। এখন ফ্যান লই লিছি, যখন হাসানে ফ্যান লইছে। It's heavy. Two heavy. আমরা শেষ ফ্যানর শপ তনে বারই দিলাম। হাসান লুকাইরো, হাসান। ফ্যান লই লিছি, যেটা কইতাম ওটা। কত লইছি? 14.99 লইছি। This one লইছি। 14.9, আমরা যাইমু ঘরর উদ্দেশ্যে। ঘরো যাই। শেষ সিস্টেম বাবাই। একটা এখন লইয়া বারইয়াম। যাও। যাও, আটো, আটো। ঠিক লইছে না, হাসানে আর হাসানে। দুইজনে। আমরা যাইরা। আমরা যাইমু গিয়া একটা কেক লইমু। বড় ফুয়ার বার্থডে। বার্থডে লাগি একটা কেক লইমু। ইনশাল্লাহ কেক লইয়া শেষ করিলমু আজকের ব্লগ। কেক লইছি একটা, small one. Farhan Ahmed. It's a bit big, too big. I think we need this one. Okay, this one. Can we see those again? Because I think that's too small. So you know, as if you go up a bit, up a bit more. So you know this vanilla one with sprinkles? Yeah. So maybe if you have something white like that, but we have more of the design on top. So what kind of design? For the football team. So I asked you download some football. Okay. So football design is the wrong one. বড় ফুয়ার বার্থডে, নাম লেখা কেক এটা লইলাম, ঘরো গিয়া খাইমু আর কি এমনে। কুনু পার্টি উটি নায়, জাস্ট খালি ঘরো গিয়া খাইবার লাগি। Okay, so can we have something like this? And the flowers, if they can be mint green. Thank you. Maybe white. So if you could just have a nice shape. So কেকটা লইলাম, খালি কুনু পার্টি উটি নায়, জাস্ট খালি খাইমু আমরা ঘরো বইয়া আর কি। বাচ্চা কাচ্চা লইয়া, হকলরে লইয়া খাইমু। Green and white. দেখতা পারছেন, এটা কেক লইলাম আমরা। কেকটা গিয়া ঘরো গিয়া খাইমু, মজার কেক, সুন্দর কেক, সুপার আছে। ওকে, দর্শক আছে। তো আমরা কেক লইয়া বারই গেলাম। এর মধ্যে কেক আতো আছে, যারা বড় কেক আছে, কেক শখ করি লইছি আমরা। এটা হালাল কেক। তো কেকটা লইলাম আমার বড় ছেলে ফারহান আহমদ। তার বার্থডে গতকালকে গেছে। গতকালকে কামো থাকার কারণে আমরা খাওয়াইতাম পারছি না কেক, আর আমিও একটু বিজি আছলাম। তো আজকে তার অফ আছে, এর লাগি তারে সারপ্রাইজ দেওয়ার লাগি আমরা কেক লইয়া যাইয়ার। তো কুনু পার্টি উটি নাই, জাস্ট খালি আমরা খাইমু আর কি, হকলে মিলিয়া বইয়া আর এনজয় করমু ইনশাল্লাহ। আপনারারে দেখাইমু নে খানির সময় কিছু। আর এই মুহূর্তে বিদায় লইলাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। মিষ্টি পান লইলাম এখনকু, দেখতা পাররা মিষ্টি পান, 1 পাউন্ডর পান লইছি। এটার মাঝে খুব বেশি পান দিছে, গুয়া দিছে, সকলটা বেশি বেশি দিছে। তো সবটুকু খাইতাম না অবশ্য, হাফ খাইমু এখন, আর হাফ নিমু আজকে রাত্রে মাছ মারা গিয়া খাইমু। তো মিষ্টি পানটা আপনারারে দেখাইলাম, হকলে এনজয় করুকা, আমি খাই, আপনারা এনজয় করুকা। গরমে খুব ঘামি গেছি। এরপরও লইয়া আইছি সকলতা আলহামদুলিল্লাহ ঘরো। বউয়ে অর্ডার করতো, ফ্যান এটা আনতাম না, লইয়া আইলে ঘরো ইয়া উঠতে গেলা। বস, ফ্যান এটা লইয়া আইলাম। ঘরো এটা খানি লাগবো। আসলে গরমও খুব বেশি, খালি বউর কথা নায়, গরমও খুব বেশি লাগে, ফ্যান ওটা লইলাম। প্রাইস আগে কইলিছি ইটা। হাসান মিয়া লইছে ফ্যান এটা। ইটা প্রাইস মূল্য কইছি না, 5 পাউন্ড দি লইছইন তান ফ্যান। তান অইলো হ্যান্ড ফ্যান। আতর মাঝে দিয়া ইউজ করইন। ফ্যান দেখাইলাই তানরে। এইটা হাসান মিয়ার ফ্যান। লুক, চলে, বালা চলে, বাতাসও দেয়। বালা আরাম দেয়। ইটা আমরার কেক দেখাইলাম তো, কেক এটা আনমু, ও cake, birthday cake. ইটা অইলো গিয়া একটা ড্রিঙ্ক লইছিলাম। আর জুতা এক জোড়া দেখাইছিলাম, এক জোড়া দেখাইতাম পারছি না, তো জোড়া দেখাইলাই। ইটা মাছ মারার লাগি লইছি, ইটা পানি উনি ঢুকতো না করি। প্রাইসও বালা আছে আলহামদুলিল্লাহ। আর জোড়া লইলাম সামারর লাগি, সামারর লাগি খুব আরামর জোড়া জুতা লইছি, জাস্ট খালি মসজিদ উসজিদো যাইবার লাগি। ওটা লইয়া মসজিদ উসজিদো গেলে আরাম মিলবো। লুক, সামারর জুতা। ও মাই গো মাই, খুব আরামর জুতা। ফিন্দা ফিন্দা দেখাইলাম। আর এই মুহূর্তে ব্লগ তনে বিদায় লইলাম। ইনশাল্লাহ নেক্সট দেখা অইবো অন্য ব্লগে। এনজয় করুকা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। খুব গরমর মাঝে ব্লগ করছি, খুব কষ্ট অইছে। একটা লাইক, একটা কমেন্ট দিয়া জানাইবা কিতা কিতা, সকলতা ঠিক অইছে নি, নতুন করলাম। আর শেয়ার করবা, ফ্রেন্ড বন্ধুর কাছে শেয়ার করিয়া দেখাইবা যে খুব সুন্দর ব্লগটা। আর আমরা ইটা লন্ডন ইস্টহামো আছি, আমরা থাকি ম্যানর পার্ক। ইস টাইম গেছলাম আমরা শপিং করাত। জাজাকাল্লাহ, আসসালামু আলাইকুম।